안녕하십니까, 백오남입니다. 여기는 고흥이에요. 고흥 요 언덕 돌아가면 나로도 있거든요. 고흥 끝자락에 나로도 들어가기 직전에 어느 바닷가입니다. 여기 왜 넉넉히 앉아 있느냐? 저 앞에 보이는 배 스턴드라이브 짐볼 베어링이 소음이 심해서 그거를 수리하려고 와 있는데요. 아직 물이 덜 빠져서 지금 대기 중입니다. 뒤에 물이 좀 빠지면 그쪽에 땅을 좀 파고 드라이브가 이렇게 세워져야 되니까 여기 드라이브 떼내고 베어링 갈고 뭐 그쪽에 그 벨로우즈 방수 벨로우즈 갈고 뭐 그런 작업할 겁니다. 가끔은 이렇게 좀 그 말도 안 되는 곳에서도 작업할 때가 있어요. 저희는 저 배를 끌어올리려면 조선소에서 비용이 만만치 않게 들기 때문에 가끔 이렇게 노지에서 땅 파고 일하기도 합니다. 저희 조금 더 물 빠지면 한번 해보죠. My name is 백오남. 이것도 원래 무슨 역할을 하나 보죠? 큰 공도 주세요. 조일 때 써야 되니까. 걸레 좀 있어요? 있어요. 걸레 좀 있어요. 야, 여기가 깨졌어요. 이거 이 물이 생각나지. 이거는 붙여놔도 새겠는데. 여기가 방수 고무가 딱 안착이 돼갖고, 여기가 방수하는 턱이거든요. 턱이 지금 여기가 깨져나가잖아요. 지금 사가가지고. 그러면은 여기다가 딱 고무를 달아놔도 그래도 샌다고, 요 사이로. 방법은 지금 이걸 그냥 쓸 수 있는 방법은 일단 실리콘으로 마감을 해서 안 새길 바라는 수밖에 없어요. 이제 뭐 제대로 하려면 또 다 짐볼 드러내야 되는데. 이 짐볼 판때기를 바꿔야 된다. 이거 깨져나갔기 때문에. 그리고 저 안에다가 실리콘을 발라보겠으니까 이렇게. 좀 최선을 다해서 막아보고 그래도 안 되면 이렇게 해서 해야 돼. Gotta dream about it. Gotta find a way to do the things that make you feel alone. Gotta think about it. Gotta dream about it. Gotta find a way to do the things that make you feel 이상하기 때문에. 아까 너트 어땠어요? 무슨 노트? 조그만 노트 저기. 못 떠나시오? 여기 놔뒀는데. 어디가? 안에 하나 있고. 아니 잠깐만요. 여기 위에 놔뒀는데. 혹시 My name is 백오남. 결국엔 말입니다. 너트를 못 찾았어요. 너트를 잊어먹었는데 마무리를 못 졌는데 일단 오늘 일은 있고 일단 마시자고요. 자, 컴백.